이 조절기하고 이 본체하고 이 접착, 이게 연결이 돼야 되는 부분이 상당히 좀 약하게 돼 있어요. 비교를 하다 보면, 자, 주익을 한번 볼까요? 자, 요렇게 저희는 여기에서부터 여기까지, 앞에까지, 이게 한 몸으로 앞에까지 쭉 연결을 시켜놔서 이렇게 뒤로 밀리는 힘을, 버티는 힘이 굉장히 아주 견고하게 해놨는데, 그리고 또 하나가 이 가이드 부분이죠. 이 아래턱을 지지해주는, 이렇게 연결해서 아래턱을 유지해주는 이 가이드 부분이 쉽게 이렇게 깨져 나가버립니다. 이게 턱이 이렇게 제껴지면서 이렇게 이걸 깨거든요. 그래서 이렇게 조각이 나는 경우가 있습니다.